వెరీ గుడ్ మార్నింగ్. గత 4 రోజుల నుంచి రాష్ట్రం లోపల కంటిన్యూస్గా వర్షాలు వస్తున్నాయి. మళ్ళీ నెక్స్ట్ 4 డేస్ కూడా రెడ్ అలర్ట్ ప్రకటించారు. సో ఎవరు భయపడవలసిన అవసరం లేదు. ఈ వర్షాకాలంలో కామన్గా అందరికీ తెలుసు, కోల్డ్, కాఫ్, టైఫాయిడ్ ఫీవర్, మలేరియా, డెంగ్యూ, చికెన్ గున్యా వస్తాయి. దేనికి వరి కాకండి. అనవసరంగా పారాసిటమాల్ని వేసుకోకండి. మీ యొక్క కిడ్నీలు, లివర్, హార్ట్ డ్యామేజ్ అవుతాయి. అవసరం ఉంటే తప్ప వాడకండి. హాస్పిటల్కి అవసరం ఉంటే తప్ప వెళ్ళి అడ్మిట్ కాకండి. మీ యొక్క ఆరోగ్యాన్ని నాశనం చేసుకోకండి. మీరు సంపాదించే ప్రతి పైసా మీ యొక్క ఆరోగ్యం కోసం ఖర్చు పెట్టుకోండి. మన ఐఎంసీ లోపల కంప్లీట్ ఆయుర్వేదిక్ ప్రొడక్ట్స్ ఉంటాయి. 100% ఆయుర్వేదిక్ మెడిసిన్స్, ఓన్ ఇండియన్ మ్యానుఫ్యాక్చరింగ్ కంపెనీ ఓన్గా మ్యానుఫ్యాక్చరింగ్ అవుతాయి. ఈ కోల్డ్, కాఫ్, ఫీవరు ఎలాంటిదైనా వితిన్ 3 to 1 week లోపల, 3 days to 1 week లోపల హ్యాపీగా తగ్గుతుంది ఇంట్లోనే. మీకు జస్ట్ ఒక 2000 రూపీస్ తోటి మీరు ఒక కిట్ను మీరు ఈ వర్షాకాలంలో మీ ఇంట్లో ఉంచుకోండి. మీరు హ్యాపీగా సేఫ్గా ఉంచుకోవచ్చు. ఇది గోమూత్ర సర్వరోగ నివారణి. నేను ప్రతి ప్రోడక్ట్ మళ్ళీ మీకు వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. నెక్స్ట్ వీడియో లోపల ఇండివిజువల్ ప్రోడక్ట్లో ఎక్స్ప్లెయిన్ చేస్తాను. ఇప్పుడు మాత్రం ఓన్లీ సీజన్ కాబట్టి కోల్డ్, కాఫ్, ఫీవర్కి ఏం ప్రొడక్ట్స్ ఉంటాయనేది మీకు చెప్తున్నాను. జస్ట్ చూసుకోండి. ఇది గోమూత్ర సర్వరోగ నివారణి. ఇది శ్రీ తులసి 200 రకాల రోగాలకు పనిచేస్తుంది. ఇది ఇంట్లో ఉంటే ఒక డాక్టర్ ఉన్నట్టు లెక్క. ఇది శ్రీ హల్దీ. ఇది హైలీ యాంటీ ఆక్సిడెంట్, ఇమ్యూనిటీ బూస్టర్, హర్బల్ ఫీవర్ గార్డ్ సిరప్. ఎలాంటి ఫీవర్నైనా వితిన్ 1 or 2 days లోపల తగ్గించేస్తుంది హ్యాపీగా. ఇది కాఫ్ కేర్ సిరప్. ఎలాంటి కోల్డ్, కాఫ్ ఉన్నా కూడా తగ్గించేస్తుంది. ఇది వైల్డ్ ఆమ్లా శక్తి పౌడర్. మీరు ఎలాంటి పరిస్థితుల్లో ఉన్నా కూడా మీ యొక్క ఇమ్యూనిటీ పవర్ తగ్గకుండా మీకు రెసిస్టెన్స్ పవర్ని పెంచి మీకు అనారోగ్యం నుంచి ఆరోగ్య దిశగా ప్రయాణించి మిమ్మల్ని హెల్తీగా, వీక్నెస్ లేకుండా స్ట్రెంత్ చేసుకుంటూ మీ యొక్క బాడీని డీటాక్సిఫై చేస్తుంది. అద్భుతమైన ప్రొడక్ట్స్ అండి. దీంతోపాటు మనకి గిలాయి పప్పాయి, తిప్పతీగ పప్పాయితో కలిపిన టాబ్లెట్స్. మీకు డెంగ్యూ వచ్చినప్పుడు ప్లేట్లెట్ పడిపోతాయి కదా, ఇది జస్ట్ 1 week వాడితే మీ యొక్క ప్లేట్లెట్ నార్మల్ రేంజ్కు వస్తుంది. జస్ట్ దీని వాల్యూ వచ్చేసి 500 రూపీస్ మాత్రమే. 500 రూపీస్ మాత్రమే. 60 టాబ్లెట్స్ 1 month వేసుకోవాలి. కాకపోతే మీకు 1 weekకే మీ ప్లేట్లెట్ కౌంట్ అనేది నార్మల్ రేంజ్కి వచ్చేస్తుంది. హ్యాపీగా వాడుకోండి. దీంతోపాటు ఎవరన్నా పెద్దవాళ్ళకి ఎక్కువ ఫీవరు, టైఫాయిడ్, మలేరియా, చికెన్ గున్యా ఉంటే వాళ్ళు ఫీవర్ గార్డ్ సిరప్తో పాటు ఈ ఫీవర్ గార్డ్ ట్యాబ్లెట్ వేసుకుంటే మీకు ఇమ్మీడియట్గా ఎఫెక్ట్ చూపిస్తుంది. సో ఈ ప్రోడక్ట్ అన్నీ కలిపి జస్ట్ 2000 to 2500 రూపీస్ అవుతుంది. ఒక్క కిట్టు మీ వద్ద పెట్టుకోండి. మీకున్న పరిస్థితిని బట్టి ఒక్క కిట్టు మీ వద్ద పెట్టుకోండి. ఇంట్లో ఏ రాత్రైనా సరే మీకు ఎలా వాడాలో నేను చెప్తాను. మీరు కాల్ చేస్తే నేను చెప్తాను. ఇంట్లో ఒక కిట్టు పెట్టుకోండి. ఏ రాత్రైనా సరే హ్యాపీగా మీరు యూజ్ చేసుకోవచ్చు. ఎలాంటి భయం లేదు. 100% ఆయుర్వేదిక్ మెడిసిన్, ఆయుష్ హెల్త్ మినిస్ట్రీ అప్రూవ్డ్, WHO అప్రూవ్డ్. 68 కంట్రీస్లో డాక్టర్ ప్రిస్క్రైబ్ చేస్తారు మన మెడిసిన్స్ని. ఎలాంటి నెగిటివ్ రిజల్ట్స్ ఉండవు, సైడ్ ఎఫెక్ట్స్ ఉండవు. ఆయుర్వేదిక్ ప్రొడక్ట్స్ మన తల్లి లాంటి ప్రొడక్ట్. సో ఆయుర్వేదాన్ని నమ్మండి, ఆరోగ్యంగా జీవించండి. మీరు కష్టపడి పనిచేసి సంపాదించిన ప్రతి పైసాని మీ యొక్క ఫ్యామిలీ కోసం ఉపయోగించుకోండి. థ్యాంక్ యూ వెరీ మచ్.